안녕하세요. 부족칼럼니스트 이성입니다. 3일 저녁에 방송된 TV조선 식객 허영만의 백반기행에서는 2000년대 초 주먹 하나로 시대를 평정한 중절모의 사나이 드라마 야인시대의 주역 배우 안재모가 게스트 식객으로 출연해 왕릉밥상을 찾아 서울 근교 고향을 찾았습니다. 오늘은 고향 맛집 3곳 중 왕릉밥상 3번째 맛집을 소개합니다. 두 식객이 찾은 3번째 고향 맛집은 고양시 용두동 서울홍 근처에 있는 바비큐 전문점 시골마루 장작구이 서울홍점입니다. 서울홍은 인수대비 인현왕후 장희빈 등이 묻힌 5개의 왕릉을 말합니다. 매장 부지가 굉장히 넓어서 이 집은 주차도 편하고 단체로 오기에도 좋은 곳입니다. 야외에서는 반려견과 함께 식사도 가능한 곳입니다. 식당에 들어서면 수많은 연예인들의 사인이 반겨줄 만큼 서울홍 맛집으로 제대로 입소문이 난 곳인데요. 시골마루 장작구이는 도심에서 오리고기, 통삼겹살, 목살 등 다양한 종류의 고기를 참나무 향이 솔솔 나는 장작구이 바베큐로 즐길 수 있는 맛집입니다. 참나무 장작을 사용하는데 주인장은 한 달 참나무 사용량이 5톤이라고 합니다. 화력이 세고 오래가기 때문에 참나무를 사용한다고 합니다. 노릇노릇 익어가는 참나무 장작구이, 속까지 잘 익은 통삼겹살, 담음새까지 정갈합니다. 바비큐는 참나무 향은 더하고 기름은 쪽 빼서 속까지 잘 익어 구수하고 쫀득한 게 특징입니다. 통삼겹 장작구이가 나왔는데요. 장작에 훈연했기 때문에 참숯 석쇠에 올려 데우듯 구워 드시면 됩니다. 안재모는 고기를 달랬더니 설탕을 주셨다며 단맛이 나는 고기에 대한 맛 표현을 했습니다. 숯향도 잘 배어있고 육즙을 안에 그대로 다 머금고 있어 육즙은 가두고 기름기만 뺀 삼겹살입니다. 삼겹살 바비큐는 백김치와 찰떡궁합인데요. 개운한 조합을 이룹니다. 식객도 돼지고기의 단맛이 느껴진다며 빙글빙글 열기에 구워지고 훈연도 되고 육즙이 나갈 수가 없다고 말합니다. 이어서 허브 마늘 오리구이가 등장했는데요. 삼겹살과 마찬가지로 참숯에 한 번 더 구워서 먹으면 되는데요. 맛이 참 오묘합니다. 오리고기 역시 고기가 굉장히 달다고 말합니다. 삼겹살보다 훨씬 살살 녹는다고 합니다. 식객은 고기를 구울 때는 참나무가 중요하지만 굽기에 적당한 온도가 중요하다고 말합니다. 태우지 않고 속까지 익히는 방법은 오리 잡내를 잡고 연육을 위해 간마늘을 바릅니다. 그리고 비교적 향이 약한 파슬리로 잡내를 제거한다고 합니다. 그리고 꼬치에 꽂아서 가마로 들어가는데요. 장작구이에 적합한 황금 온도는 150도라고 합니다. 고기마다 굽는 시간이 조금 다른데요. 오리고기는 1시간, 통삼겹살은 1시간 30분이 걸린다고 합니다. 숱한 연구 끝에 찾은 최적의 시간이라고 합니다. 이어서 오리뼈로 육수를 내서 만든 오리죽이 나왔는데요. 약간 간이 돼서 짭짤해서 맛이 괜찮습니다. 오리죽이 닭죽보다 훨씬 더 고소하다고 합니다. 오리죽의 비법은 오리뼈를 황기, 대추, 둥글레 등을 넣어서 잡내를 잡는다고 합니다. 거기에 검은깨와 당근을 참기름에 볶습니다. 밥은 찹쌀과 맵쌀을 섞어 압력솥에 질게 밥을 짓습니다. 이 질게 지은 밥을 육수에 끓여 완성을 시킵니다. 오리죽은 상큼한 김치를 올려 드시면 마무리가 훌륭하다고 합니다. 안재모는 행복하게 먹으면 0칼로리라고 말합니다. 고기를 먹고 난 후에 무료로 잔치국수와 공깃밥, 된장찌개를 후식으로 먹을 수가 있어서 더욱 든든하게 배를 채울 수 있는 게 특징입니다. 자, 누구나 사랑할 수밖에 없는 장작구이였습니다. 이상으로 고향 왕릉밥상 3번째 고양시 용두동에 있는 서울홍 맛집 시골마루 장작구이였습니다. 구독과 좋아요 꼭 부탁드리겠습니다.